కాబట్టి డోజింగ్ కూడా మనం ఎంత ఎదర మట్టి ఉన్నా ఏదున్నా సరే లారీతో ఉన్నా సరే స్మూత్ గా తోసుకుని వెళ్ళడం అన్ని చాలా బాగున్నాయి, బెనిఫిట్ గా ఉంది. నమస్తే, నా పేరు రాజు. మాది విజయనగరం జిల్లా జమ్మనారాయణపురం గ్రామం. నేను గత 7 ఏళ్ళుగా జేసీబీలో పనిచేస్తున్నాను. జేసీబీకి బ్యాక్ బకెట్ కొంచెం స్లోగా ఉండడం అన్ని, తర్వాత బుల్కి చూస్తే బ్యాక్ లోడింగ్లకైనా స్ట్రెంచ్లకైనా గుమ్ములకైనా చూస్తే బకెట్ ఫుల్ అర్లోడ్ అవుతుంది. పాత మిషన్ లో మేము తీసుకున్నవి అయితే 4-4.5 తాగేవి. బుల్ వరకు వస్తే 3-3.5 వరకు అవుతుంది. మన బుల్ హెచ్ఎస్ సిరీస్ అవడం వల్ల 1100 పెట్టినా సరే మనకి ఏ బ్యాక్ బైట్ ఎత్త వరకైనా దేనికైనా సరిపోతుంది. ఇప్పుడు ఏ మిషన్ అయినా చూసుకుంటే 1400-1500 పెడితే గానీ మనకి ఆ లెవెల్ దేనికైనా సరే వర్కింగ్ స్పీడ్ అవ్వదు. ప్రస్తుతానికి నేను ఆపరేటర్. ఇది చూసుకుంటే డీజిల్ తర్వాత మనకి టైం కూడా బాగా సేవ్ అవుతుంది, మనీ కూడా బాగా సేవ్ చేస్తుంది. ఒక ప్రెజెంట్ ఇప్పుడు ఆపరేటర్ కాబట్టి నేను ప్రెజెంట్ ఒకవేళ తర్వాత అయినా తీసుకుంటే బుల్లే తీసుకుంటాను.